모르겠다를 고발합니다. 첫 번째로 모르겠다님은 대량 괴롭히기 영상으로 저의 밥맛을 뚝 떨어뜨렸습니다. 여러모로 그리고 그 덕분에 저는 하루를 굶었습니다. 그리고 언제는 초심을 잃었다고 영상을 다 삭제해놓고 저에게 엄청난 혼란과 정신적 피해를 주었습니다. 그리고 또 언제는 또 번역할 사람 번역 구한다고 그래서 애프터님이 또 외계락서를 쓰고 갔습니다. 근데 저 애프터님이 살아 돌아오실 걸로 알고 오시기를 기도했습니다. 그리고 어느 날 애프터님이 이 영상을 봅니다. 그 영상은 바로 지금은 안 보이지만 저는 똑똑히 기억합니다. 바로 모르겠다 인성놀라는 영상입니다. 모르겠다는 거기서 모르겠다 인성이 똑같은 인성이 드러납니다. 또 지금은 샌드위치프로 바꿔서 제 통신을 완벽하게 아작냈습니다. 그 덕분에 저는 엄청난 정신적 피해를 입었습니다. 모르겠다를 고발합니다.